លោកអ្នកនាងមនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទមេបញ្ជាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ7កើតខែអាសត់ឆ្នាំរកានៅភាសាពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី27ខែកញ្ញាគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសិភៅមេគីឆ្លួរទៅកាន់សកម្មនិកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសូនអានជូនស្ដាប់ដោយលោកសានសើវិតតាមដល់នាទីចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកស្រីសៀនកិត្យាដែលអ្នកស្រីនឹងបន្តអានសិភៅអ្នកទស្សនយោបាយនិពន្ធដោយលោកប៊ុនច័ន្ទមុលបន្ទាប់មកមាននាទីតន្ត្រីប្រចាំថ្ងៃនាទីវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះពីនោះរៀបរៀងដោយលោកសានសុវត្ថិបាទហើយជាបឋមនេះសូមអញ្ជើញលោកនាងស្ដាប់នាទីសិភើមេគាឈ្មោះទៅកាន់សកម្មនិកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសូននិងបន្តអានជូនស្ដាប់ដោយលោកសានសុវត្ថិបាទសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាពបាទអរិយសុខអរលោកនាងមែនស្ដាប់វិទ្យុខ្មែរពីភពលោកជាទីគោរពប្រាប់អានកាលពីថ្ងៃមុនខ្ញុំបាទអានរឿងមេគាឈ្មោះទៅកាន់សោកនាដកម្មនៅកម្ពុជារបស់លោកបណ្ឌិតយិនឆេងសូនដល់ប្រយោគនេះបាទសកម្មភាពសឹកបែបនេះបានត្រូវអ្នកដឹកនាំកុម្មុយនីសខ្មែរបកស្រាយថាជាអំពើក្បត់មួយទៀតរបស់ពួកវៀតណាមរហូតដល់ទៅដល់ខែកុម្ភៈឆ្នាំ1973ទៅមេដឹកនាំកុម្មុយនីសវៀតណាមបានដឹងថាការវាយប្រហារខ្លះពីពួកខ្មែរក្រហមទៅលើកងទ័ពរបស់ខ្លួននៅលើទឹកដីកម្ពុជាគឺជាចេតនាហើយយល់ថាពួកមេដឹកនាំខ្មែរក្រហមទាំងនោះកំពុងរួមគំនិតរឹបអូសសព្វាវុធនិងសម្ភារៈដើម្បីធ្វើការបណ្តេញកងទ័ពវៀតណាមចេញពីកម្ពុជាតទៅនេះគឺជាវគ្គបន្តស្ដីពីអរិភាពរវាងពួកអ្នកដឹកនាំកុម្មុយនីសកម្ពុជានិងវៀតណាមក្រោយឆ្នាំ1975ក្នុងអំឡុងរបបកម្ពុជាប្រជាធិបតេយ្យទំនាក់ទំនងរវាងកម្ពុជានិងវៀតណាមអាចចែកចេញជាពីរដំណាក់កាលសំខាន់ៗដំណាក់កាលទី1គឺចាប់ពីពេលដែលកងទ័ពខ្មែរក្រហមកាន់កាប់ក្រុងភ្នំពេញរហូតដល់ថ្ងៃទី31ខែធ្នូឆ្នាំ1977ជាថ្ងៃដែលកម្ពុជាប្រជាធិបតេយ្យធ្វើការផ្ដាច់ទំនាក់ទំនងការទូតជាមួយវៀតណាមនឹងដំណាក់ទី2ចាប់ពីថ្ងៃទី1ខែមករាឆ្នាំ1978រហូតដល់ការដួលរលំនៃរដ្ឋាភិបាលកម្ពុជាប្រជាធិបតេយ្យគឺនៅថ្ងៃទី7ខែមករាឆ្នាំ1979ក្រោយការដណ្ដើមបានអំណាចជាស្ថាពរនៅខែមេសាឆ្នាំ1975អរិភាពរវាងកម្ពុជានិងវៀតណាមបន្តយ៉ាងជូរចត់រហូតដល់ការកំចាត់ក្រុមមេដឹកនាំកម្ពុជាប្រជាធិបតេយ្យពីអំណាចនៅដើមឆ្នាំ1979ក្រោយពីទីក្រុងភ្នំពេញបានត្រូវកាន់កាប់ដោយខ្មែរក្រហមនឹងការកាន់កាប់ទីក្រុងព្រៃនគរដោយពួកកុម្មុយនីសវៀតណាមសភាពការនៅឥណ្ឌូចិនបានប្រែប្រួលយ៉ាងគំហុកមេដឹកនាំក្រុងហាណូយកាន់តែមានឱកាសនៅក្នុងការផ្លាស់ប្តូរឥណ្ឌូចិនឲ្យស្ថិតក្រោមការគ្រប់គ្រងរបស់ខ្លួនចំពោះមុខនេះគឺការបង្រួបបង្រួមជាមួយវៀតណាមខាងត្បូងប៉ុន្តែអ្នកដឹកនាំវៀតណាមបានថែមទាំងសម្លឹងឆ្ពោះទៅកាន់សហព័ន្ធឥណ្ឌូចិនតាមមហិច្ឆតារបស់ខ្លួនចលនាកុម្មុយនីសប្រទេសឡាវជាមួយនឹងកៃសនភូមិវិហានបានសម្របសម្រួលជាមួយវៀតណាមជារៀមច្បងប៉ុន្តែអ្នកដឹកនាំខ្មែរក្រហមហាក់លែងល្បែងឆ្មានិងកណ្ដុលជាមួយវៀតណាមដោយមិនចង់ចំណុះទៅនឹងប្រទេសក្រៅនេះឡើយនេះជាទស្សនៈវិស័យនយោបាយរបស់អ្នកដឹកនាំខ្មែរក្រហមផងហើយក៏ជាបទពិសោធន៍ប្រវត្តិសាស្ត្រជូរចត់សម្រាប់ប្រទេសកម្ពុជារួចមកហើយដែរការប្រឈមមុខគ្នារវាងអ្នកដឹកនាំកម្ពុជាប្រជាធិបតេយ្យនិងអ្នកដឹកនាំក្រុងហាណូយជាទំនាស់រវាងចលនាជាតិនិយម2ហើយលែងជាទំនាក់ទំនងបែបបងនិងប្អូនទៀតហើយព្រមទាំងមានសភាពជាចំហបន្តិចម្ដងបន្តិចម្ដងអ្នកដឹកនាំកម្ពុជាពេលនោះមានអំណាចគ្រប់គ្រងប្រទេសមួយដែលខ្លួនចង់កែប្រែជាប្រទេសឯករាជ្យអធិបតេយ្យនិងមិនចំណោះប្រទេសដទៃណាទៀតឡើយជាពិសេសប៉ុលពតរឹតតែប្រុងប្រយ័ត្នបំផុតចំពោះប្រទេសវៀតណាមដែលធ្លាប់បង្ហាញមហិច្ឆតាចង់យកប្រទេសខ្មែរជារដ្ឋចំណោះខ្លួនជាច្រើនឆ្នាំរួចមកហើយហើយក៏អាចជាអ្នកបំផ្លាញបដិវត្តន៍ដ៏ឆ្អិនឆ្អៅរបស់ខ្លួនថែមទៀតក្រៅពីរំដោះកម្ពុជាពួកខ្មែរក្រហមដែលព្រួយបារម្ភជាយូរមកហើយពីអធិបតេយ្យឯករាជ្យភាពនិងបូរណភាពទឹកដី
บันเชียนตะเวียกันกัดได้กับเซมเซงขนมชุงสมุทรไทยได้เชื่อระบบกัมพูชีเราได้ระบบทิวกีดัวรลุ่มแต่มวยไงเราไงตีมวยไคออสเพียชนำมาเป็นประมูลโดยจัดสปรัมกองทัพปฏิบัติกัมพูชีบันเวียกันกัดกอตรอลหายไงตีดับไคออสเพียบันดันดามโยกก็มวยตีดในเวียดนามฮาวท้าก็โทจูผู้เวียดนามก็บานฉลายตอบได้การวิ่งตอบต่อบันเด้งกองทัพกัมพูชีเช่นปีก่อนตั้งปีเชียบันตันเพียงได้มินแต่ปนอบันตั้งวิ่งตียกก็ไวแถมติดก่อนนี้บันเตอร์เวียดนามประกวดออยมากัมพูชีวิ่งจะขายเสียหาชนะมาเป็นประมูลร้อยเจ็ดสิบกรัมมันต่อมาอาทิกรนี่ก็สังเกตวิ่งมือเยอะในครองค่ายมิถุนากล่าวนู่นบันเต็กปอลโปดบันเทิร์ตศาสนาเกจเพลกาในกรองฮานอยหนึ่งสนาเต้าประเทศเวียดนามถากู้เจ้าฮัทเลค้าเลือสันติสัญญาเมตเพียบหนึ่งเถือกาปีเพียซาคเนียเลือปัญหาปรุมแดนสำนักตั้งปีเป็นบานสดายเจงเยรูเรียงลาอิหายเพียกีกัมพูชีประเทศไตเถือกาสได้บรรโตเลือพวกเวียดนามเนี่ยเปิลกลายมาออกการเถือตัวสนาเกจดอดานี้ก็เจียพฤติกาปีทีซาอย่างสำคัญนี่โอกาสนู่ปอลโปดบันเลิกลาเอาเคลียมุ้ยเจียประไปนี้ถ่าบาดเคลียนจำนวยในการอพยพปีสำนักปะปลกอเวียดนามกัมพูชีเป็นอาสมรจัยจำเนียบานเต้หนึ่งบานสำแดงการดังกุนจำพวกเวียดนามหนึ่งก็สมเกลเจียปิเซจำพวกการกัมโทรบาเวียดนามนักนองการวิประหาจงคราวดอทมนรดาวปรังขนมชนะมาเป็นประมูลร้อยเจ็ดสิบปั้มได้แล้วเป็นนู่ปวกคลุนจูบการลุมบาครั้งนะปอลโปดกาลนุมินบานในเยออัมปีจำน้องเมตเพียปิเซจมวยเวียดนามโดยดังนี้ดังนำเวียดนามบานรุมปึงตุกนุเตเชียงนี้ตัวติดกราบีบานเวลตรลับมักดอลตีกรองพรมเป็นวิ้งเมดังนำกัมพูชีประกาศท่ายื่นชนะดังสร้องเจียสถาโปหนึ่งสะอาดบริสุทธิ์โปลคือเจียเจจมเนี่ยโดยเขียนกับเปะปอนหรือกับโจร่วมปีปัวบอร์เตนาลายจากการต่อสู้ปฏิวัติโดยไอเลโกลกาไอเกรย์อธิปไตยหนึ่งมาจากกาการนู้สหการคลังมินเซอร์บันจอลปิตัวสนับตัวระบบโปรตุเกสปฏิวัติขมายหนึ่งตุ่มเนี่ยตุ่มนงจมูกเวียดนามเต้ตัวสนับวันได้ต้องกระห้องแต่จีสมเลงเพลการะบบสมปันยูเวจวนคอมมิวนิสต์กัมพูชีบันจบสายอัฐบันมวยรุมลึกถ่าปะคอมมิวนิสต์กัมพูชีบันเท้าบังการล้างในชนะมาปันประมูลร้อยห้าสมุยได้เมียนกาจุ้ยโจมเจริญปีสมนาปะพลกอเวียดนามการนี้แบบนี้เว็บตุยหนึ่งสิ่งใดบังคับระบบโปลโปดอาอังธาปะคอมมิวนิสต์กัมพูชีประสูติหลังในชนะมาเป็นประมูลร้อยหกสิบหายเมียนบานตะทูลกาอพทอมปีปะโปลกอเวียดนามลายตัวเชียงยางนากระดาวกรองพนมปิงเมียนตันบันเจงเราสัญญานะมุ้ยจะเละคณะอเมจุมพัวเวียดนามหนุ่ยลายเต้เราขายกระดาษชนะมาเป็นประมูลร้อยเจ็ดสิบประมุ่ยกลายเป็นเวียดนามบานบังรูปบังรวมเพียขังเจิงนังเพียขังตะบงหายประกาศเจียสาธารณรัฐสังคมนิยมเวียดนามวิชุกัมพูชีประเจตปไตยสับสายวิจารณกถาได้เลิกลางปีสามกีเพียประเวียงกองทัพนังเมตเพียประเวียงประเจจวนกัมพูชีนังเวียดนามเมียนเพียรึ่งมอมนังรีจิมร้านเอ็ดชอปโชเนตดังนำเวียดนามตุ่มนงจีกัดสมกอลนาวจุมโฮเมนดะคลุนจีระนอบคลุนระบอเนตดังนำปะกุมนิกัมพูชีดังใบบรรทอนเอริยาบัตรบานะดังนำตรงนี้กลายเป็นดาสมดายนรดมเซียนุบันเยียงนิวัตโจลมากัมพูชีวิ่งเนี่ยขายกัญญาชนะมาเป็นประมูลโดยจัดสปรัมเวียดนามบันดาสถานตูตวักล้วนกรงพรมปิงดาเทอร์เอาเนี่ยดังนำคอมมิวนิสต์กัมพูชีเจปิเซคือปอลโปดเขมียนจุมเร่เอาไว้ตั้งอ้อแต่สามวยเพี้ยในเนี่ยต่อสู้หนึ่งไม่ดังนำกองทัพขมายกระห้องเพี้ยจราอ้นสตัจเจอดิษสหการีระบบเวียดนามหายได้ผมตันเจ้าสมรงหนึ่งปลโปดนอลายดิฉันผู้เวียดนามเราแต่เมียนรัตเพียบกีบสังกัดเลื่อนแนดังน้ำกรงพนุปิงเจียบันไทม์ปลโปดเมียนกาจุ่มใบเจ็ดอย่างคลั่งกาบบาดดังถ่าไออะกระทตูดเวียดนามคือโลกพัมวันบาดัดทรับบันนายน้ำรูกัดอวักฮัดเฟอร์ปาเดวัดกลายเปลดกัดตลับมาปีประเทศบรังกาปีเชียงมาเพชนามุนมียางเตี้ยกาปงรึงประปันสันเดบาลซอมาเพยมุยทั่วไอกรมเนี่ยดังนำกัมพูชีประเทศไตยกันแต่มันตื้อจราจียงมุนท่าเวียดนามเมียนแจตนากำจัดพวกคลุนจะยู่มาหายการสงสัยปีกาปนปองขบัดปีสำนักอดิษสหการัยมวยจำนวนระบบคลุนนำตะดอลกาจับคลุนหนึ่งประหาชีวิตเนี่ยต่อสู้เจียงจ้าอันเตอร์คลา
ជាមួយគ្នានឹងការទទួលបាននៅព័ត៌មានថ្មីៗពីមហិច្ឆតារបស់វៀតណាមជាឧទាហរណ៍តាមចម្លើយសារភាពមួយចំនួនដែលជំរិតបានពីអ្នកទោសដែលជាអតីតកម្មាភិបាលថ្នាក់ខ្ពស់និងមធ្យមរបស់បកបង្ហាញថាវៀតណាមបានលូកដៃនិងជំរុញឲ្យដកហូតពួកអ្នកដឹកនាំកម្ពុជាទាំងនោះពីអំណាចតាមការឆ្លើយសារភាពធ្វើនៅថ្ងៃទី26ខែកញ្ញាឆ្នាំ1969របស់ណៃសារ៉ាន់ ហៅមិតយ៉ាប្រធានភូមិភាគអេសានបានលាតត្រដាងព័ត៌មានឲ្យដឹងពីនេះទីហ៊ានចាន់ខ្ពស់វៀតណាមម្នាក់មកពីហាណូយដែលបានអមប្រតិភិជនដំណើរសម្ដេចនរោត្តមសីហនុកាលត្រង់ធ្វើប្រតិភិជនទស្សនកិច្ចនៅក្នុងតំបន់រំដោះនាខែមីនាមេសាឆ្នាំ1969ដែលកម្លាំងតស៊ូរបស់គេរងការខូចខាតយ៉ាងដំណំនោះទៅលើបុគ្គល សូលូបកេរងការខូចខាតយ៉ាងដំណំនោះទៅលើបុគ្គលសលុតសដែលមិនព្រមស្នាប់ការណែនាំរបស់វៀតណាមហើយធ្វើការតស៊ូអាវុធដែលនាំឲ្យសម្ដេចសៀនុធ្លាក់ទៅក្នុងការហ៊ុំព័ទ្ធរបស់លន់នល់និងអាមេរិកសេចក្តីសារភាពរបស់ណៃសារ៉ាន់ហៅយ៉ាបានឲ្យដឹងថែមទៀតថានេះទីហ៊ានវៀតណាមដដែលនោះបានសូមឲ្យរូបគាត់ជួយវៀតណាមក្នុងការកសាងកម្លាំងបំបីខ្លួនដោយឡែក មានតែប៉ុណ្ណោះរបាយការណ៍ប្រភេទនេះធ្វើឲ្យប៉ុលពតវិភាគថែមទៀតថាវាមានការតាក់ទងគ្នារវាងបកកុម្មុយនីសវៀតណាមជាមួយពួកអតីតខ្មែរអ៊ីស្រាដែលតស៊ូក្នុងរយៈកាលឆ្នាំ1965ដល់1965តាមរយៈកម្មាភិបាលដូចជាមិត្តយ៉ានេះដែលលាក់បាំងដោយសម្ងាត់និងរំលងបកកុម្មុយនីសកម្ពុជាជាបន្តបន្ទាប់ហើយយ៉ាងហោចណាស់ក៏ចាប់ពីពេលដែលពួកវៀតណាមដឹងថា បកកុម្មុយនីសកម្ពុជាឈប់ទទួលការណែនាំពីបកកុម្មុយនីសវៀតណាមគឺក្រោយការប្រកាសការតស៊ូអាវុធនៅដើមឆ្នាំ1966ដែរគួរបញ្ជាក់ថាមិនមែនតែយ៉ាម្នាក់ទេដែលពាក់ព័ន្ធនឹងវៀតណាមស្ថានភាពដូចដែលឃើញមកហើយនេះនាំទៅដល់ការបង្កើនការមិនទុកចិត្តការតាមដាននិងធ្វើវិសុទ្ធកម្មក្នុងជួរអ្នកបដិវត្តកាន់តែខ្លាំងក្លាថែមទៀត នៅពេលដែលកម្ពុជាមានវិវាទដោយអាវុធលើបញ្ហាព្រំដែនជាមួយវៀតណាមបន្តិចម្តងបន្តិចម្តងអ្នកដឹកនាំវៀតណាមកាន់តែយល់ច្បាស់ពីទស្សនៈរបស់អ្នកកាន់អំណាចក្រុងភ្នំពេញដោយដែលពួកគេបានប្រាប់មិត្តសូវៀតរបស់ខ្លួនថាសភាពការនៅកម្ពុជាមិនមានសភាពច្បាស់លាស់ទេប៉ុន្តែធ្វើការជាមួយនួនជាងាយស្រួលជាងធ្វើការជាមួយប៉ុលពតនិងអៀងសារី ក្នុងការសន្ទនាជាមួយអាយអក្សរទូតសូវៀតនៅថ្ងៃទី13ខែកក្កដាឆ្នាំ1969នាយករដ្ឋមន្ត្រីផាំវ៉ាន់ដុងបាននិយាយថាជាការចាំបាច់ក្នុងការសម្ដែងការអត់ធ្មត់ហើយថាការពិតគួរតែបង្រៀនមេរៀនខ្លះដល់ជនជាតិខ្មែរលេយុនក្នុងឱកាសជួបសន្ទនាជាមួយអ្នកការទូតសូវៀតនៅថ្ងៃទី16ខែវិច្ឆិកាឆ្នាំ1969ដដែលបានថ្លែងថាប៉ុលពតនិងអៀងសារី បានត្រូវផ្លាស់ចេញពីមុខតំណែងដោយអ្នកទាំងពីរនេះមិនមែនជាមនុស្សល្អទេហើយបន្ថែមទៀតថានឹងមិនមានបញ្ហាអ្វីជាមួយកម្ពុជាទេដែលមិនយូរមិនឆាប់នឹងរួមគ្នាជាមួយវៀតណាមវាគ្មានផ្លូវជ្រើសរើសណាផ្សេងសម្រាប់ជនជាតិខ្មែរឡើយអ្វីបើមិនចូលចិត្តប៉ុលពតនិងអៀងសារីប៉ុន្តែការផ្លាស់ប្តូរពាក្យសម្ដីរបស់អ្នកដឹកនាំកម្ពុជាជួនកាលធ្វើឲ្យអ្នកដឹកនាំវៀតណាមមានការស្រពិចស្រពិលនិងជំហររបស់ពួកគេដែរ ជំនួសទឹកដីក៏ជាបញ្ហាសំខាន់មួយទៀតនៅក្នុងទំនាក់ទំនងរវាងកម្ពុជាប្រជាធិបតេយ្យនិងវៀតណាមជាពិសេសគឺព្រំដែនសមុទ្រពួកកម្ពុជាប្រជាធិបតេយ្យប្រកាន់យកជំហរនិងចង់បានស្ថានភាពដូចដែលមេដឹកនាំវៀតណាមធ្លាប់បានទទួលស្គាល់និងសន្យាទទួលស្គាល់ក្រោយដែលសង្គ្រាមបញ្ចប់ដែលពួកគេបានធ្វើជាមួយសម្ដេចនរោត្តមសីហនុជារឿយៗក៏ប៉ុន្តែពួកវៀតណាមមិនដែលដកថយឡើយនៅលើបញ្ហានេះ ក្រោយពីសង្គ្រាមជាមួយសហរដ្ឋអាមេរិកបានផុតរលត់ទៅអ្នកដឹកនាំវៀតណាមបានផ្លាស់ប្តូរអេរយាបតចំពោះបញ្ហាព្រំដែនវៀតណាមកម្ពុជានៅក្នុងការចរចារវាងភាគីវៀតណាមនិងកម្ពុជាក្នុងឆ្នាំ 1976អាជ្ញាធរវៀតណាមបានបង្វែរទិសនៃការសន្យារបស់ខ្លួនក្នុងឆ្នាំ 1966និងឆ្នាំ 1977ដែលថាខ្លួនទទួលស្គាល់និងគោរពខ្សែបន្ទាត់ព្រំដែនដែលមានស្រាប់ អាញាធិបតេយ្យវៀតណាមនិយាយថាកិច្ចព្រមព្រៀងដែលខ្លួនបានធ្វើឡើងជាមួយកម្ពុជានៅក្នុងឆ្នាំ 1966គឺបានត្រូវធ្វើឡើងដោយបង្ខំចិត្តដើម្បីប្រយោជន៍វាចក្រភពអាមេរិក
นี่เจออำเภอดำเนินบำน้อมเป็นละอ้อถวายหลังดำใบสำรักมาให้ชะตาในโยบายระบบครุ่นเลือกปัญหาวิเวียดพรมแดนสมบัติเบนเคอร์นันสร้างสมัยพันเฮียนได้เจอประเทศประเทศผู้เวียดนามของการจอจ้าเรื่องตึกได้จมูกกัมพูชาท่าสายบรรทัดเบรเวียเขียนมูลฐานเต้ให้บาเวียดนามตัวโยกคือจะกาปักเปิลอธิปไตยเวียดนามยังติด กูจมโฮปีมุนเมากระบอกเวียดนามโปคือการตัวสกอลหนึ่งสัญญาตัวสกอลปรนาพิบตึกในกัมพูชาขนมตัสวัชนำมาปันบุบุนร้อยหกซับหนึ่งดาวชนำมาปันบุบุนร้อยเจ็ดซับดาวเมดังน้ำเวียดนามเวียดเขมรมูลฐานเพลชบับเตลแต่ซ้อปีพรอกเขมรฮัตทะเลขากาป้าต้องกิดดอยอาวุธตรงตรีโต้การเมียนตามพรมแดนกัมพูชาเวียดนามในแปะกระดาษชนำมาปันบุบุนร้อยเจ็ดสับประมุยนักข่าวออสเปียยนฮอยูเทียเวียดนามบันวิ่งประหามาเลือกตึกในกัมพูชาจีจานเลิก เนื้อค่ายกากระดาเวียดนามอนุวัตสันติสัญญาเมตพิบจมุ่ยประเทศลาวดาลดอลลัตพอลดอลเวียดนามขนมการตรุษตราประเทศลาวสเตอร์ตายแต่งสร้องบัญชีการขมายกระห้องในผู้มาเพียบโบเปียพระดามในเย่ปรับโยธีระบอกครุ่นท่าสงเครียมจมุ่ยเวียดนามนึ่งเหม็นอาเจี๊ยพดบานเต้ไอ้เนเปิลสงเครียมการเมียนโกดาวระบอกเยื้องคือนึ่งดันดามโยกมาวิ่งเนเปิลในคละในได้กัมพูชาเข้า ดัลปอร์ตินุกัมปงตายประยุทธ์ดันดามไอเกเรียปีเวียดนามเวียมันสบาเตธาตัวสนะนี่เจียนนโยบายเพลกาหรือบอกปอลโปดหรืออย่างนั้นนู่นดอกไคทนูชนะมาปันประมุ่นโดยจัดสับประมุ่ยปอลโปดบันเจงการนายนอมตัวการเนี่ยดังน้อมจนขั้วต่างหลายหรือบอกครูนธาเวียดนามเจียสเตร์หรือบอกกัมพูชาจมุ่ยขึ้นนู่นกากาเปียตามพรมแดนจมุ่ยเวียดนามบันเทิงปุ่งรึง สกามาเพียแบบนี้ระบอบเนี่ยดังนำกัมพูชาจะการชายตอบตัวหนึ่งสึกในสมรจัดในสันนิบาตเลือกที่บุญระบอบปะคอมมิวนิสต์เวียดนามแต่ประกาศปีตุ่มเนี่ยตุ่มนงปีแซ่จมวยลาวหนึ่งกัมพูชาตามจิตติกรุปรับอ่านชมสมแสลอำนาจสืบเผาเรื่องในเกียร์ชุดประการเศร้าเกเนตกรรมในกัมพูชาระบอบโลกยินเชิงโซนตามในสันบาจำไงกล่าวหนึ่ง บรรดาอ่านจูโลในเนสตาเตียสระทางนี้สมอคุณดักตามสนับหนึ่งจูเรียบเรียบะนับปะระบอบประชาชนกัมพูชาเมนเมียนตะเกยยกเจ็ดตุกดะอัมพีประชาชนกัมพูชาตายสอบไงตามเมียนยกเจ็ดตุกดะเด้ขมายได้ท่าประชาชนจีกัมพูชาหนึ่งรัดจอลสโลกสเตอร์ต่ออดีตได้แต่กี่ดำนางประชาชนกัมพูชาโดยชั่วเมนรื้อว่าตรงนี้เชื่อสมนัวสำคัญ ยังบันตามคลั่มเมือกาประพฤติระบอบผู้อ่อนนี้ยังเคยบ้าเฮาท่าเวียเจียผู้อาเจ้าจังไรแต่จำแต่ยกกำไรปีสกมาบ่าสำนางมันผัวเวียดียังน่ากระดอยยังเติร์ตต่อสู้ต่อตัวเตี้ยบ่าบ้านมาเซลแมงกระไดมาเซลมาไงมุนนุกระไดยอมหะดูเจียบันเลิกโยกมาเวียนใหญ่เฮาท่า ถ้ายืงมีนจุ่มเรือไว้คราบ่ะยืงบ้านยีขเนียดังเรื่องต่อหายถ้ากาบงกอตัดติงยกตัวต่อได้ต่อเชิงจะมวยหนึ่งบอนักบัดชีดกันเจียยวนึงสถานการณ์ปัจจุบันเวียนมันอนุกรอเอายืงนุเตบ่าเวลเลงอนุกรอหายยืงโรตะไพรปูนึงมันตึงเมียนผองเข้มมันจำบัดนี่ยีเอาละเอ็ดท่าหมอกปีให้เอาไว้นุไล แล้วเพียงบรรทอนเลิกยกสืบเผ่าระบอบโลกศาสตร์จาบันเดจีนชาร์ปในสถาบันอัลเบิร์ตไอน์สไตน์กรุงบอสตันรัฐมาซาชูเซตส์มักบรรทอนจับไซจูนลงในเนียงสตับตัวเจ้าแต่บรรทัดเต้บ้านเชียงคำท้าบรรทอนจับไซโปรยมทุลับบันไซมาดองต่อหายขนมเหนือตีปีนี้ปีนู้นี้กาปิจงชนะปีปันดับประมุย หนึ่งดาวชนะปีปันดับปรมปีบาดมวยแวะดับบงนี้เมียนสกดายโดยต่อเต้าบ่ามาโจเราจุ่มปุ๊กตีมวยสไลปีกาประชมมุกหนึ่งระบอบประกาศอริยะเปิลจราชนำกันลองเต้าถอยถอยนี้ระบอบประกาศมวยจุ่มนวลดาวเมียนประพบนักนองสลกหนึ่งกล่าวสลกบาดดูรลุ่มนอเปิลได้จูบประชมมุก จะมุ่ยนึงประชีพประรอดดัมเมนสมาร์ตได้รึงปังนังกาประโมลดมเนียจีกรมระบบในกาคละเรื่องนุหะโดจีเมียนเพียบมั่มมุนได้ขมิ้นหนาอาจปะปะบานก็เป็นตายที่ผมพอดก็เมียนลาตะเพียบประชมมุกต่อตัวนึงประชีพประรอด
ดาสหกาคเนียเริ่บบ่มระปะได้ไซด์มันเฟอร์ตามบัญชีคางภายในอยู่บ้ายเศรษฐกิจหนึ่งสองกลุ่มกิจตั้งปีชนะมาปั้นประมวลร้อยแปดสับระบอบรายการมือจำนวนบันดูลลุ่มในจุ่มพวมุกกาเรือบ่มระอะฮังซาระบอบประเทศปรัตในประเทศเอสโตเนียลัตเวียลิทัวเนียโปแลนด์อัลเลมองขังกัดเชโกสโลวาเกียสโลเวเนียมาดากัสกามาลีโบลิเวียหนึ่งฟิลิปปินส์การประชันอาหังซาบันจุมริงอเมียนจลนาตโรกลัทธิประชาธิปไตยเชื่อเลื้อนนักนองประเทศเนปาลซัมเบียกอร์เรคังตบงชิลีอาร์เจนตินไฮตีบราซิลอุรุกวัยมาลาวีบุลการีฮังการีไซเอร์นิเจเรียหนึ่งดับบันเซมเซนในอดีตสหภาพโซเวียตได้ดาวตัวอย่างสำคัญของการถือเอาปุ่ยจุลนิยมปราชัยของการปนป้องถือรัฐประหารการปิดขายเสหาชนะมาปันประมวลร้อยเก้าสมุยเลือกเป็นนิตย์เทียดนโยบายเรื่องบ่มระปีสำนักวอลรอดก็บังการล้างขนมประเทศเจนภูมิเมียตีเบขนมระยะเปรย์ประมาณชนะถอยไม่ได้ถอยประกาศต่อสู้อย่างนู้ปุ่มบานดำเมาในการบรรจับระบบประดิษฐ์การหรือก็การกันกับก็ได้ก็การต่อสู้ต่างนู่นบานบางฮันเอาสหคุมอันตรายชีวิตบานเคยเพียบสาหาในระบบจีจนให้บานดอลเอาปวดต่างนู่นในบัดปีเศร้าดำเมียนดำไหลสำหรับการต่อสู้แบบนี้การดูระลุ่มในระบบประดิษฐ์การในประเทศจังประมาณขังเหลือชบาชีปุ่มบานลบบำบัดเจ้าในปัญหาต่างหลายดำเนินนักท่องสังคมต่างหลายนู่นหลายเพียบไกรกรอกรกรรมกิจการรัฐบาลดาวปุ่มเมียนประสิทธิเพียบในการบ่มพลิกบ่มพลายธรรมชาติดาวจะเรื่อยๆจะสนาดได้ระบอบโคเขาต่างนู่นปัจจัยการดูระลุ่มในระบอบต่างนู่นบันเฟอร์เอาเนี่ยรงกรวรวยพอดปีกาจิจันเมียนจีแบบเพียบทูสบายหายบางเพลาเอาเมียนการก่อสร้างสังคมจังนู้นลังวิ่งจะมวยนั่งในโยบายประเชษฐปไตยไรเพียบบกวอลนึงยึดแต่ท้อสองกลุ่มปัญหาเนื้อเมียนบันต่อจิกาเป็ดกีบานสังเกตเคยถ้าเมียนจะรันตัวโรคละที่ประเชษฐปไตยนั่งไรเพียบนักน้องปีพบโลกน้องปันมานตัวสวัสดิ์กันล้อมานี่โยงตามองการฟรีดอมเฮาส์ดับบานจองครองที่เรียงรอชนำในการศึกษาอันตรายเชียนมวยปีประเภทในสิทธนโยบายหนึ่งสไรเพียบซิวิลจำนวนประเทศตู้เติมขนมโลกนักอาจัดตกถาเมียนสไรเพียบบันการล้างจะจ้างขนมเรียบเปลสามสับชนำกันล้อมันนี่สไรเพียบปิงลิงนักชนำมาปันมาวนร้อยจัดสบูนเมียนสายสมุยประเทศมาดาชนำปีปันบุญเมียนแปดสับประบุญประเทศสไรเพียบคลาชนำจัดสบูนเมียนสายสับประใบประเทศชนำปีปันบุญเมียนห้าสบูนประเทศขมิ้นสไรเพียบซะนอชนำจัดสบูนเมียนหกสบใบประเทศนอชนำปีปันบุญเมียนสายสับประบุญประเทศปัจจัยจะรันตลอดนี่บรรจุประเทศหนึ่งการเรียงสเต็คละได้สาเนเมียนโปรดมือจำนวนทอมเทียนในกำปุ้งรัวนู้กล้ามอำนาจรายการมาต้นหนึ่งไข่แมกระาชนะมาปันบุญรอยเก้าสบใบสามสมุยเพียรอยในประเจียปรัดปีพบโลกดำเมียนต่างอ้อปรำปวนบุญรอยห้าสับลิ้นเนี่ยบานร้อนเอาขนมประเทศหนึ่งแดนใดได้เกะกำนัดท้าขมิ้นสไรเพียบคือเจตีกันหลายได้เกะเรียเรียงอย่างตั้งใจเมียนอาเมียนสิทธิ์นโยบายหนึ่งสไรเพียบซิวิลฟรองชนำปีปันบุญประเทศนังแดนใดจำนวนสายสับประมูลกันไล่นกนองประเภทขมิ้นสไรเพียบบันทัดนกรามอันนักได้กายโยเทียโดยเชียนนกประเทศภูมิเมียหนึ่งสุดังเจดามระบาดเรียเชียนในยุมรายกาโดยเชียประเทศอาหรับีซาอุดิตประเทศเนปาลหนึ่งพูทานคณะปัญญุบายประเทศกาโดยเชียประเทศเช่นหนึ่งกุเรคังจึงปูชลินปินบอร์เตโดยเชียนเอาทีเบหรือก็สัตว์นกน้องสถานภิบอันตรากาล
Trong phía bà chú bọn này, bà tế chỉ trả hơn, thất nâu khăn nông nạc cál đà miên ca prai prua dàng khăn hạng xa tạ cách dụ bái nâng sân cung. Thôi bà chùm nuôn bà tế đà miên xa rây phía bình lĩnh, bàn cán là hơn khăn nông rì dạp bèo 30 năm, gần lòng tổ nít cái đấy, có nâu miên cửa thân nạc trả hơn tiết, đại xa bà chìa chiết, chìa trả hơn, khăn nông đồng nạc cál đà miên ca prai prua khăn nít, nâng vị vật thòi khao y tờ rô rô bọp đại cá đà miên rụp hiếp thầm mây. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Kế nâng nâu tài rùm lốp lâu sức mạnh, nâng sức nạy dụ bái rồi bảo phía chế bổ rốt môi chùm nuốn, thông tỏ tờ tiền. Cứ chứa dân năng ạc rộng đá ở Tây Tạc Cá nâu tài tam chốc chùm mùi nâng dưỡng. Phải nhá hà rồi bảo phá đại ca miên cùng rất trâu ná. Phía chế bổ rốt khăn ông bảo tế chế trâu. Bạn xlong cát bắt bì sao rập tớ sư vật, rứ có rập sát tớ vật này ca chí chuẩn. Đã miên bà phúc nông sọc rưu có bị bỏ tê. Chỉ rưỡi rưỡi phiếp cho nhòm đòi minh tò vá tàu nẹ ca nằm nách bàn khai tờ chía rương thầm mà đà tờ hai. Nếu có nông ca rồi này chú rưu hùa hạt, sẽ tha bàn dòng cung này dụ bài xa tờ cách rưu có sạch ná. Đã thất nâu krau ca khúc rôn rồi bỏ rôn bàn trâu kết phớ ở chỗ sau đã chia chùm nóc rưu có chùm nuốt đòi sẽ tha bàn thầm mấy. Đã rốt nâng cơ nạp bạc ca nằm nạch, rào prác nằm bấy cực rốn xong cúng tầng mùl. Và chưa bố rốt, bàn trâu kê bẩm bấy, ở tới chìa ông gặp hiếp tôi khai tới chìa mình hữu ai cáo mùi cớm giật thầm. Đã bùm ách thừa ca chìa mùi khỉa bàn, nằm bấy ở bàn máu nấu xa rây phiếp, nâng ở miên tùm núc túc chất khỉa tùm vinh tùm mọc nô. Rứ có thừa ca ở vây mùi cát, đòi mà hà chôn khuôn ảnh. Kế ai tốt tìa, phòl vị bà này ca bòm bày ní bàn giáng, chả bà loa, bà chìa bà rốt trò chốc xào. Khoa ca túc chất khuôn ảnh, nâng khmiến, xa mắt tập hiệp, nâng to su bà chẳng. Chế rì rì bà chìa bà rốt miền ca phê khlạch, miền hiên đi dê. Xùm bây ta chìa môi nâng cửa xa nâng mệt phẹt rò bọc luôn, ông bì ca đã kế sắp rò bọc đại ca, nâng ca đã kế sri khliên trọng bàn giả rầy phiệp. Chế rì rì nẹ การประชังเจียซาเทียนละลายเกณฑ์นำเครื่องจ้าสู่ถ้าตากำหนดประชังนี่หนึ่งเมียนประยายเอาไว้มาลอยเกณฑ์หนึ่งตัวโยกาโรงตุกเขเวตเนียได้เขียนไหนหนึ่งอนาคตมุ่ยได้เขียนสังคมเสพการทางระบอบประชาปัจจุบันประหารเจียยับเยินเจียงปิดเปิลมุ่นกระนองอัตยตะการเนี่ยคลาประหารเจียบานสาระบองถือการประชัง การประชังระบอบมหาชนหนึ่งปาตกกรรมแต่เมียนระยะเปย์ใครบังการเมียนล่างตึกจัดประหารเจียปุ๊กขึ้นโจรคลิ้วคลามือระยะเปลไปคลาเตียบกวนมเนะมเนะหนึ่งกรมโต้โต้ไอ้ทั่วสกรรมมาเพียบดอกคลาหานผลตายปุ่มบานพอดอลเจียพอลถมดมกราวปีบังฮานโกลกาหรือก็กรันตะจิการเริ่มบ่มราบนอก ตัวใบเจ็บบ่ปะหายต่างหลายทลายทลาแบบนากระด้าวิสกรรมมาเพียบประชังถึงอ่อนนี้เชื่อเรื่อยๆมันกรุบกร่อนดับใบบ่มบัดกาเพย์คลายระบบปวดร้อนนึ่งบ่มบัดตุ่มรอบกระรุบตามเป็นเชี่ยระบบเก้และเชี่ยกระตาจำบัดดับใบอารมณ์ลุ่มระบบประดิกากลัวไอ้อนัตอโซสกรรมมาเพียบต่างนู่นประหารเจียบานตรำแต่บังการกาชื่อจับหนึ่งการบัดบังชีวิต มันไม่ใช่การนำตัวโรคใจจมเนี่ยหรือก็สกเรย์สังคมต่อต่อสอบอ๋อลุ้นในเนียงเป็นสลับจิตีกรุบกรับอ่านสมชอบริควันขมาให้คะแนนได้พิจิตรเทวสกรรมมาเพียบเซ็งเซ็งดับเบิ้ลด่า ไอ้อันตรายเจียดเก่งเงี้ยมาโยกจัดตุกดะบัญญาหาในกัมพูชีเต้าบานดารุเต้ย่อมลืมมิดระบอกย่อมคลาบาคังแน่คังนอกกิเปปจุเรย์ธาขมาเยิ้งนำคเนียสเพื่อปาตุกรรมเอ็ดบานกาเตรียมเตี้ยไอ้ดอเลงกัมสุขาเดสบทไงบานจับกุกคลายตะเจียวีระจนวีระบรอกขมาตะหายนุ่งในคลาเตียดก็ปรับธา
ធ្វើបាតុកម្មជាអាខ្វាងបានកាអីព្រោះអាក្របីខ្វាក់នេះវាជាកញ្ចេះយួនមែនទេយើងគួរតែនាំគ្នាធ្វើបាតុកម្មប្រឆាំងនឹងយួនបានត្រូវនិយាយថាអញ្ចឹងបាទខ្ញុំយល់ខ្ញុំយល់ស្របហើយយើងដឹងខ្មែរយើងយើងដឹងថាយួនវាលេបកម្ពុជាដោយដែលវាបានលេបឡាវនឹងទៅហើយក្រន្តែវាឆ្លាតណាវាយកពូអាក្បាលយួនខ្លួនខ្មែរហ្នឹងមកជាទីមោងបាំងពីមុខបាទហើយអញ្ចឹងទៅអន្តរជាតិណាគេនឹងទៅជឿយើងបើយើងស្រែកជេរយួនខ្លាំងពេកគេថាយើងហ្នឹងវារើសអើងណារើសអើងពូជសាសន៍ស្អីស្អីអញ្ចឹងបាទស្ដីពីបាតុកម្មយ៉ាងណាក៏ដោយជេរអ្នកណាក៏ជេរទៅសុំឲ្យទៅធ្វើបាទហើយនាំគ្នាធ្វើឲ្យបានច្រើនបើមិនធ្វើទេអន្តរជាតិគេអត់ទៅរវល់រឿងរបស់យើងទេបាទបើតើតែយើងបង្ហាញថាយើងនៅលេងបានហើយគេតែថាអ្នកដែលប៉ះពាល់ដោយត្រង់មែនទែនមិនមែនខ្មែរចោលស្រុកដោយខ្ញុំដោយលោកអ្នកនាងនោះទេគឺបងប្អូនខ្មែរនៅក្នុងប្រទេសបងប្អូនខ្មែរដែលត្រូវបង្ខំឲ្យមករកការងារធ្វើនៅស្រុកសៀមឯនោះបាទបងប្អូនទាំងអស់នឹងគួរតែនាំគ្នាធ្វើបាតុកម្មឲ្យខ្លាំងក្លាក៏ប៉ុន្តែមានអ្នកណានឹងទៅមានកម្លាំងមានទឹកចិត្តមានមធ្យោបាយធ្វើបាតុកម្មនៅស្រុកគេបានដូច្នេះបងប្អូនខ្មែរនៅបរទេសដែលកំពុងតែព្យាយាមធ្វើសពថ្ងៃហ្នឹងសូមអញ្ជើញធ្វើតទៅទៀតបាទបើយើងអ្នកដតីដែលពេបជ្រាយឲ្យហ្នឹងមិនទៅចូលរួមធ្វើបាតុកម្មទេសូមឲ្យនៅស្ងៀមស្ងៀមបានទេឲ្យគេឃើញថាខ្មែរហ្នឹងមានសាមគ្គីធម៌ឲ្យផងជម្រាបត្រង់ត្រង់យើងមានមនុស្សដូចសានសវិតហ្នឹងវាច្រើនពេកណាស់ទៅហើយគឺប្រភេទមនុស្សបានតែមាត់បាទអាមេស៊ីសានសវិតវាបានតែនិយាយកោកកោកហ្នឹងវាអត់បានធ្វើកាយទេបាទដូច្នេះយើងឃើញថាបានតែមាត់មិនក្រាន់ឡើយតែចាំតែរិះគន់យកជើងរាទឹកហ្នឹងកាន់តែអាក្រក់ណាស់ទៅទៀតនិយាយអញ្ចឹងអាចនឹងមានអ្នកស្រីសានរះសាលោកប៉ែនវ៉ាណូលោកនេះលោកនោះនៅស្រុកបារាំងឡងមកខ្ញុំវិញថាចុះពេលលោកដរ៉ុនក្រវ៉ាញ់គេខំធ្វើសកម្មភាពសឹងស្លាប់សឹងរស់នៅវែកសៃនៅបែលហ្សិកនៅហូឡង់គឺនៅឡាអេហ្នឹងមិនក៏អាតបិសានសវិតឯងរិះគន់ហើយរាយការណ៍បែបអវិជ្ជមានអំពីសក្តីព្យាយាមរបស់ពួកយុទ្ធធរដើម្បីខ្មែរហ្នឹងទៅវិញបាទគេអាចឡងមកអញ្ចឹងនិយាយបែបនេះតើសានសវិតជាមនុស្សស្តង់ដា2ឬយ៉ាងណាបាទខ្ញុំមិនប្រឆាំងនឹងសកម្មភាពបញ្ញាស្មារតីពិភពលោកដូចជាការធ្វើបដិវត្តអហិង្សាឬស្អីនៅវគ្គស័យអីនោះនោះទេការទៅប្តឹងអាខ្វាងនៅ ICC អីហ្នឹងក៏ខ្ញុំមិនទៅប្រឆាំងអីដែរគ្រាន់តែថាសុំឲ្យធ្វើដោយស្មោះបាទដោយសេចក្តីព្យាយាមមែនទែនមិនមែនគ្រាន់តែលាបពណ៌ផាត់ម្សៅបាទខ្ញុំគ្រាន់តែសុំកុំឲ្យមានការឆោបបោកឬក៏បញ្ឆោតខ្មែរព្រោះខ្មែរយើងត្រូវបញ្ឆោតមកច្រើនហើយក៏តែប៉ុណ្្នឹងបាទបាទធ្វើបានសូមជើញធ្វើហើយខ្ញុំក៏ជួយរៀបការជូនក្រាន់តាខ្ញុំលើកយកចំណុចខ្លះដែលវាលិចធ្លោពេកបាទត្រាំបានមិនមែនខ្ញុំតែម្នាក់ឯណាដែលឃើញខ្ញុំយករឿងដែលវាមិនប្រក្រតីមកជម្រាបតាជាកំហុសដែរឬខ្ញុំនិយាយហើយនិយាយទៀតថាបាទលោកអ្នកជាមាសពេជ្រតើទៅខ្លាចអីភ្លើងមិនថាយកទៅដុតរំលាយយ៉ាងណាមាសទឹកដប់ក៏វានៅតែជាមាសទឹកដប់មិនមែនខ្លាចទៅជាសំណឬតង់ដែងអីនោះឡើយបាទពេលនេះជាឱកាសដែលយើងគួរតែដើរបញ្ញាក់ស្មារតីអន្តរជាតិឲ្យគេងាកមកយកចិត្តទុកដាក់នឹងបញ្ហាខ្មែរហើយការដែលលោកសំរងស៊ីបរោះមិនចឹកលោកបានទៅជួបនឹងតំណាងរាមន្ត្រីរដ្ឋាភិបាលនៃប្រទេសអូស្ត្រាលីនិងញូហ្សេឡង់ក្នុងសប្តាហ៍នេះហើយបានស្នើឲ្យប្រទេសទាំងពីរចេញបំរាមហានផ្ដល់ទិដ្ឋាការដល់មេដឹកនាំគណបក CPP នឹងគ្រួសារបាទគឺហាមិនឲ្យពួកអស់នេះធ្វើដំណើរមកប្រទេសអូស្ត្រាលីនិងញូហ្សេឡង់នឹងគឺជាវិធានការមួយល្អប្រសើរខ្លាំងណាស់នេះខ្ញុំសូមទះដៃបាទខ្ញុំសូមគាំទ្រយើងឃើញអាមេរិកគេបាន
ประกาศทหารเกมันเจงตึกทากาออยมันเตรกระทรวงกาบอร์เตอร์บาคว้างตัวจันได้ประเทศเกรโรดดอลอัพพลอจอยประสุคนเวียบานองวอสมการในปีเซดัมเบอเวียไอตัวจูรวมประชุมองการสหประชาชาติบ้านในกรุงนิวยอร์ก ปัจจัยเกี่ยวกับเวนเอาแต่ขนมสันทากีหนึ่งปีสนาคาเกิดดาวองค์การสหประชาชาติแต่เป็นน้องเคยท่าสมมุติผัวกองกายอาฮีนดาวเวทลับเนาแต่ขนมโดงขนมพลอกหนึ่งนะยังจะขมาเนากราวสลบแต่เราบังคับจัดรถเจ้ากัมพูชีแต่เนากราวประเทศเพราะแต่ผัวกรมนิพนธ์ไรกา กูแต่นำคเนียสไลด์บรรโตกาสนาสมรบอลโลกซ้ำรังสีคือสมไอประเทศอะไรต่างหลายนอเลอร์ปิพบโลกในการโตรลัทธิประชาธิปไตยหนึ่งสิทธิมนุษย์เกทเวกาไอเก่าผู้อาเจ้าแฮนดยุ่งนกน้องระบอบเดริชาเนอะบางสกเรธาประเทศต่างหลายแต่เธอบานเด้บรรใต้บัตรสัญญายืงนำคเนียเตรียมเตี้ยเมนเทนมาย้ำทากูแต่เธอบานเจก้า ดัตตนกรรมมันบัดดัตตนกรรมใส่ตะเกียงไอ้นู้ดิดัตตนกรรมการกาตูนึ่งยำทาเวลออเจียงเพราะเวียเกียบสังกัดขณะปะประช่างนกกรรมปุจิให้อาควางเวียกำปองตะเกียงกลางครั้งนะดิฉันยังตุกเอาเวียเต่าบ้านแต่สกจันสกยวนกุเรขังจึงกุยบ้าไอ้อหนึ่งไทม์รูซีมือเตี้ยกับบ้านบ่าแต่เป็นนักบ้านนะจำเมื่อ เวียนเอาแต่บุกายเลิศจังโตรปงเจนดอนาตเทียดบาดอลุนเนียงเมนสตับจิตีกรุบระบาลเขยมส้มรุมลึกจมพวกบองโอนได้เจียสมาชิกองกากับปะทาหนึ่งเมียนตุเรศสันเนสต์หรือก็ตุเรศสันเนบาร์บอกคณะกรรมการกันดาลในองกากับปะนทไงเสาที่สามสับกันยา สำหรับบองโอนขมาดารอนาวทวีปอเมริกันเจิงคือนาซาร์ตอเมริกหนึ่งกาณาดาดาวหนึ่งเต้าหนึ่งไงอาทิตย์ตีมวยตัวล้าสำหรับโลกในเนียงดารอนาวทวีปดาตัยเตียดคือเออร์รบอาซีหนึ่งออเซียนีบาดสมบัติจุนดำนั่งดักยมันตะตูลปิโลกิมจันหวังเมียนใจดูชนะบ่าคณะกรรมการการดาวสมอภัยโต ดาวิสมาชิกคณะกรรมการจิตรานเนี่ยเป็นการจำบัญสำคัญบุพพ์เป็นอาจโจร่วมประชุมบานโดยใช้คณะกรรมการโสมเลิกการประชุมตุระสันนิบาตเต่าทั้งไงที่สามสับกันยาดาวหนึ่งเต้าหนึ่งทั้งไงที่มวยตุลาดอกน้องดับบอลคลาวิงโดยเมียนรบีเวเรตหนึ่งเมาส์ห่างกล่าวสมสมาชิกสมาชิกาเมตาโจร่วมกรมคานเพราะยืงเป็นอาจเลิกประชุมบานเตียนลายสมออกกุล คณะกรรมการการดาลสมเชิญอ๋อโลกโลกใสจูรวมตุเรศสันนิบาตตามระยะเฟซบุ๊กจีกรมสมดาวเฟซบุ๊กระบบโลกเนียงจูนโลกวาสเรือนเราจะเซธากัปปะซีเอกัปปะกาณาดาหรือจูนโลกบุญรัฐาคือเฟซบุ๊กหรือก็เมสเซนเจอร์ยังเนาะระบบโลกคือบุญรัฐา ไอ้กาโจรวมเมียนไงแคชน้ำหนึ่งระเบียบเวรเดือดขังคราวมุ้ยไงเศร้าที่สามสับแคกันยาชนำปีปันดับพรมปีนาวซาร์ดอเมริกนังการนาดาเพียขังเล็กดาเพียขังแคลิฟอร์เนียวอชิงตันวันคูเวอร์นึงหนึ่งจับดามเฟอร์นาวเมาเบย์โรซิลบ่าเบย์โรซิลไงเศร้า ปีไงเศร้าที่สามสับใครกันยาชนำปีปันดับพรมปีสำหรับสหรัฐอเมริกหนึ่งการนาดาเพียขังเกิดคือคางมองเรียลขังเก็บใบคางนิวยอร์กฟลอริดาหนึ่งบ่าคือนอเมาส์ประมุ่ยรัสเซียลใบไงอาทิตย์ที่มวยใครตัวล้าชนำปีปันดับพรมปีนาประเทศบรังฮอลลังอิตาลีสวิสเองบ่าคือเต้าหนึ่งเมาส์ดับปี อาเตรียดบ่ามันเป็นดับปีประเทศดับปีอาเตรียดไงเศร้าโจลไงอาทิตย์บ่ามันในท้ามองดับปียุบไงเศร้าสมกับพลิกนะกลมจะลำจำพวกบองโพนันเอาสกเซียมเอากัมพูชาเยอะเอายวนเอาไอ้นึงบางท่านจะยวนไปจังโจลสุดดับ
หนึ่งเมียนเทอร์นาทงาติดตีมวยตัวล้าจับปีมองปรำพรึกแบบปรำมองปลื้มมองปลื้มออลมองปรำพรึกแนวบังก้อแนวพนมเปิงแนวฮานอยแนวเอ็นเอ็งเต้าหนึ่งมองดับปีอัตเรียดมองแนวปารีบ่าแนวสกบรังแนวฮอลล์ล่าเอ็นเอ็ง บันทึกนะปียุบไงสาวพรำทงานติดตีมวยคาตุลาชนะปีปันดาปรมปีนาวกุเร่เราหนึ่งมองปรมปีปรึกบ่าขณะเนี่ยเดนนาวกุเร่เราโจรวมนาวมองปรมปีปรึกไงเต็ดไอบองโอนนาวออสเตรเลียโจรวมนาวมองปมใบปรึกนี่นี่เยตานาวซิดนีย์นาวไอเต้นาวในเดตเตียดไอหนึ่งข้อเนี่ยบ่าโดยเฉพาะนาวขางเพิร์ดไอเดนปัตตานีเซอร์เมียนบองโอนขมาเด็กน้องประมาณเลย นิวซีแลนด์คือเราถึงหาติดได้แต่หมอกดับปรึกบ่าโดยใช้เจ็ดดาวบ่าเมียนเอาไว้ชงอลสมตุระซับเตาโลกุมจันวงตุระซับเล็กบกมวยด้วยบ่าปีรอยประมุยปีรอยดับใบมาเผยแปดใบบ่าปีรอยประมุยปีรอยดับใบมาเผยแปดใบจำนายไอโรเบียเวเร ก็มันเป็นไอจารย์ได้คือเรียบจำคณะกรรมการประจำชั้นปีปันดับประมัยก็ประชุมมหาสันนิบาตประเทศคณะปะหนึ่งประเทศสังคมซีวิลดับใบอันเชิญองค์การสหประชาชาติตามระยะประเทศฮัตเลคัยเตียงดับประมุนเอาทรุดบินิตกับบอชนาวน์เอาประเทศกัมพูชีเอาเมียนสเรย์หนึ่งยุติธรรมหรือตามระยะวิธีเซมเซนเตียนใบเปสกับการระบบกับปะประจำชั้นปีปันดับประมัยตามเมียนเอาไว้คลา บุญสมฉบับรวยปอนหายพรำเมียนบนมาเพย์ใบตุลาประชุมดับบุญตุลาในวอชิงตันสหรัฐอเมริกหนึ่งมหาสันนิบาตในประเทศออสเตรเลียอารุณเนียงเป็นสตาร์จิตีกรุบระบานดัชีโลเนดัชีสมาชิกคณะกรรมการหรือก็สมาชิกตู้เตารบกับปะสมเจนโจร่วมบ่า บางอย่างเราเมียนสกเรจุนมันนั่งมวยเตี้ยปีตัสนาวดัยยะสาวทอยะสาวทอจะชิมหรือบ่องโกยังนั้นคือเราทั้งไงสกตีมาไพ่ประบุนกัญญาคานสไอนี้บางคนขมาเราประเทศกัมพูชีจะไปเซนอพนมเป็งบานตะตัวสกเรจุนเอาตัวโจรวมสลับปาทะกะทาสไดปีศาสนาเราทวีระวดัยได้จีสโลกโมนปีดามบุโมนขมาโมนทัดเราสโลกซีมปัจจุบันหายหนึ่ง ศาสนาในประเทศเจนลาเกี่ยงกุมปาเรศาสนาตั้งปีหนึ่งกาปีศตวรรษที่ปรมปีหนึ่งปีปรมใบเนเธอร์เนเธอร์ปาตากาถาคือโลซาสตราจานิโคลัสเรเวียร์ยำดังจะเนียมตะโกกัดเจนสำเร็จไหมได้ยำทาเรเวียนะอาจหนึ่งเรเวียเรหรือก็รีไวหรือใช้กำดัง บ้านในสกอตเวียชไลธรรมศาสตร์กรงบังกอกัดเฟอร์เชียเพซาบรังเมียนเนบอปลายเจคไม้หายขนมรูปทอดนอหนึ่งเอกรังบ่าหนึ่งเมียนจะเซจำนองเชิงเชียเพซาอังเกลพองบ่าแต่ใช้สมกัมพลิกอันเชิงจะสุดดับกาเวเนย์บางฮันธาจุมเนื้อแต่ถ้าทวีระวดัยกันแต่พุทธศาสนาขณะแต่เจนลากันแต่ปรุมังศาสนาตายมวยมกนึง เวียกำเต้าหรือมันกำเต้าบ่าโลกหนึ่งเวียเนี่ยเมื่อปาทกถาหนึ่งเมียนเฟอร์ปีเมาพรำกันละหลังเงี้ยเต้าเนาะแอซาลประจุมในมหาวิทยาลัยโบราณวิทยาเชียกร้อยสาระมันตีเจียดบ่าสมเจริญบ่าอารุณเนียงเมนสตับจิตีกรบประวานมุนหนึ่งจุมเรียบเลี้ยชมสมจุมเรียบท่ามุนนี้บันเต็กเมียนเมตเนสตับเนายูยอร์กบันตุรสับเมาปรับชมท่ารูปประมวล มารูปประมวลในการเสียบบาดจมือหรือดงบาดโดยปลาโพเทโต้ปาล์มเดอะเตะหรือก็ดำลงบรังมาจมวยหนึ่งเปรงชาเปรงโอลีฟหนึ่งเมียนประสิทธิพิบหรอหน้าบ่าอาจช่วยเอาบรรทุกกาชื่อจกนองรอนกูดดาวเมียนหรือดงบาดบ่าเขียมก็ ฟรีออบ่าเดานี่คือเจียเราเจงมายางสำหรับเนี่ยเดาโซยการรือดงบาทยมก็ทรับชื่อมาหายแต่เรานั่งไปเลงชื่อหายเพราะตัวเวียกัดสไตล์นะเมนเทนมันกลัวเวียกัดแต่บัดเส้นจะลุกในเนื้ออาเจียเวียงการเวียกัดบานโจกลมเวียกัดบ่ายมสมตื่นตกจมุน
Thái bà đọc cò hái có thua thì chọn ná. Thế là thà ạch nô miên vì thi thâm mà chết khá tiết để ạch chúi xâm răn cả chú chạp bán hay ạch xác bán tiền phòng. Xa là bóng mơ bà rương dục đầm lốn bà răng chạch tụi tội tấu hay chạch luộc rên ô liv nhọc tục nông rần cút kênh tấu xài láng bực láng. Vì là lia ở thật phình thế bà. Xong chơi sạp, mít nè sạp đã khôn một chồng mình tạch tầm ớ. À, tôi đồn bán á, nhóm sạp bóng miên tạch xa xấu, bóng dạy xa này, ớ bóng miên tạch xa xa. À, ô liu nâng à, bình cha nâng bóng ấy, à, bình cha nâng bóng ấy. Nâng ai, nâng ai, ô liu nâng bình cha, bà nà về thơ bì ply ô liu nâng. Nâng à, ply ô liu nâng rạp đọp là tiết đặc. Nâng à, đặng đọp á, cái này khinh đọp này, đọp sát sát nữa nè, nâng à, nâng à, nằm châu lấy sọc dương nó chỉ khám miền thế nữa, nâng à. Thầy mình nhạc nóng kì sạch nạp và kì bàn bật tuộc thì tạm con cháu thì thử đó người ta ố đôi thú. Thú? Thú mòn. Thú mến nữa, wow. Thì tâm đạn nâng, hay kì chạy à, tà lông bà răng dưới ngà riêng. Bông à, tà lông bà răng dưới mùl mùl đấy kì sạch nạp. Dạ, tà lông bà răng. Nâng ai, mến à, mình mến tà lông chùa đấy nè, tà lông bà răng nè. Nó à, mít nê thà, mít đà nói dân sạch sạch cót thư và thư phân phai phân phân mì. Dạ, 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 nâng ai dân chạch mà phân phân nâng tới nhọc một cụ tớ. Phân ta liếp à, ô liếp nâng sẵn, bệ nhá nha. Bà, nâng cót thư, cót sạch bạc toàn bán, cót tổ bạc phê ở lâu nâng cót tha tăng. Ní cót nâu có bài tiền hiểu mà cót sạch bóng miên tử xác. Sạch tỏ lưu cót tha xua lô, xua lâu nâng bọt chương bọt bay ớt cả hai ớt đây thế, hay lâu nâng cót thư chá. Còn đạc chôn phóng hay còn đạc phâm phâm từng môn, từng môn, từng ni vô phòng, còn đạc phâm chi mục nâng. Dạ, chắc rồi bà. Rồi chôn, hay là môi dứt đông cho môi sạch bay đó, bộ là ớt đạc ô liu lê cho môi đó, còn đạc bất phân dô bóng sút, bất ảnh lại cho nâng chết chôn. Nâng à, chắc rồi bà, nâng à bà ta liên chanh màu khlắng á nè, bà liên chanh màu khlắng. Dường sliê à khao sleep, rứ khao ấy à pampers, rạp côn khmê nhó, kì miền lộ ta rạp mà đi chá nè. เราต้องเป็นอย่างนั้นมวยเข่าหนึ่งเข่าแบบมองเนี่ยจะนับมองบอลเต้ามองเต้าปีนะเราต้องเกยไอ้ยมชมเรียบพอบอลมีนภาษาขนมนี่เต้าให้ตลอดไปที่ยมปลาปีเต้าไปเธอตามยมจังนะบอลอย่างนั้นเราเธอตามยมเธอจะบาดเจ็บจังบันสู่บอลท่า เปรียงโอลิวนั่งเปรียงชาตรับชาของบ้านแล้วก็เนาะอันนี้เปรียงนั่งเวลาอ๋อยังเก้นะเปรียงชาหนึ่งเวลาทำมาจีดเจียบิเซ่มาวีอิตาลีนะกิเทอร์นาอิตาลีกินน้ำเจนจรานนะบัดอารมณ์นี้ยังไม่ได้สนับจิตที่กรุบกรับอ่านเป็นอีกนุสไก่ในส้มมันจับแต่